너 슬프잖아. 그의 이름 써니보이 사랑하는 아버지의 양아들 햇빛 밝은 거리에서 구걸하던 어린아이 그의 이름 치치 자랑스러운 아버지의 친아들 그렇지만 아버지는 써니보이 사랑했지 운명인가 시시하지 운명인가 온 세상이 내 말 안해 아무것도 후회하지 않겠다 미야 파밀리아 미야 파밀리아 내 이름은 치치 시실력이 운명인가 온 세상이 내 말 안해 아무것도 후회하지 않겠다 미야 파밀리아 미야 파밀리아 내 이름은 써니보이 내 이름은 스티 내 이름은 치치 진짜 크다고 소리. 진짜 크게. 하나, 둘, 셋. 운명인가 시시해진 운명인가 온 세상이 내 말 안해 아무것도 후회하지 않겠다 미야 파밀리아 미야 파밀리아 아무것도 후회하지 않겠다 미야 파밀리아 미야 파밀리아 나에게 없으나 셔츠 헷갈리지? 달군이 나 파파이 시대 끝났어. 총회 시대가 왔어. 나에게 예? 좀 더 크게. 예, 예. 우리 패밀리 시키자. Yes Papa baby in my heart Yes Papa shackled in my hand Yes Papa you sit in my soul I remember you were in my heart 내가 이거 하려고 이거를 안 일으켜서 모두 괴롭겠지만 우리 유행이잖아요. 어? 이거 지금 유행이에요 대한민국에서. 그렇지, 엄청 유행이야. 모두 힘들겠지만 우리가 그냥 해도 돼요. 이제 알 거야. 알겠지만 미안해서 그렇지. 잠깐 카메라를 내려놓고 잠깐 내려놓읍시다. 에이, 이거 찍어서 뭐 하겠지만 자 내가 하나 둘 셋 하면은 이걸 자 고공파도 타기 소리를 지르면서 우와 하는 거예요. 오케이? 나도 미안해요. 뭐라도 해야지 어떡할 거야. 뛸 수가 없는 걸. 나도 얼마나 뛰고 싶은데. 내가 여기서 이렇게 하면 이렇게 가고 여기서 이렇게 하면 이렇게 가고 내가 작품을 쓰면 뒤로 가는 거예요. 오케이? 자 갑니다. 하나 둘 셋. 아니야. 일어났다 앉아야 된다니까. 일어났다
시간도 안 재야 된다고요. 부탁할게요. 콘서트잖아. 나도 힘들어요. 힘들죠? 힘들다고? 우리 셋 다 부쩍 늙었어요. 그래. 아까 시작보다. 자, 도와주세요. 한 번만 해보자. 나 이거 진짜 3번도 안 해봤어요, 사실. 아, 두근두근해요. 자, 하나, 둘, 셋. 하나, 둘, 셋. 다시 하나, 둘, 셋. 다 일어났다. 자, 한 번 더 시작. 한 번 진짜 한 번 일어났다는 거야. 자, 하나, 둘, 셋. 자, 이번엔 소리를 지르면서 이 정도는 봐줄게. 하나, 둘, 셋, 넷. 아빠 드디어 깨달았어요. 뉴욕커의 소만 이탈리 칼리토마 베를린 디즈니시티 잘해야 돼. 키가 다르구나. 오대피에는 마루에 로마에 물고기 선물 보냈지. 우리가 됐지. 이어서 Yes, Papa, heaven in my heart. Yes, Papa, shotgun in my hand. Yes, Papa, music in my soul. I remember you are in my heart. 플로렌스 영원히 지울 수 없는 나의 심장에 새겨진 붉은 장미 당신의 사랑은 내가 반드시 지킬게요 아득한 세상 속에서 길을 잃지 감사합니다. 하나 더 하자. 신나는 거. 진짜 크게 소리 한번 질러! 자, 봐봐. 주인공은 써니보이. 너 주인공 해. 정의롭고 고독하고 욕심 없는 히어로인 뉴욕. 히어로인 뉴욕 장소는 맨하탄 리틀리틀리 조용한 먼지 종소리 노래소리 히어로인 뉴욕 이제 필요한 건 단 하나 한없이 잔인하고 끝없이 탐욕스러운 악당이 필요해 묻히는 가사와 이래 경쟁을 주관하는 악당이 필요해 악마 같은 악당이 필요해 그 이름은 치치보 주인공은 선골 장소는 맨하탄 리틀리틀리 주머니에서 구걸하던 아이 이름도 없는 아이 히어로인 뉴욕 하지만 진짜 주인공은 악마 같은 악당이지 그 이름 치치보채피 괜찮아 난 죽었으니까 가사가 왜 널렁해요?
당신을 사랑하고 옆에를 치마하는 한밤 Sunny boy, you're in New York. You're in New York. 감사합니다. 감사합니다. 왜 조명 끄세요? 이제 시간이 많이 지났어요, 여러분. 일단 너무 저희 콘서트 이렇게 함께 해주셔서 너무 감사하고요. 행복하셨죠? 네. 시간 관계상 마지막으로 한 곡 더 들려드리고, 예, 마지막으로 저만 이제 솔로 안 했는데 다시 세 배우가 같이 했으면 전 좋겠는데 나올지 안 나올지 모르겠어. 피자 만들게요, 여러분. 헤이! 난 가끔 생각해 이탈리안이 없었으면 조용조용 yeah. 난 가끔 생각해 이탈리안이 없었으면 기능에 먹을 게 없어 yeah. 아침에 오후에 티라미수 저녁에 이탈리아 와인 드실 분 오늘은 나만의 특별한 피자 피자는 뭐예요? 아이고 쉽고 빠른 레시피 밀가루 며칠 지난 시큼한 우유 올리브 오일과 치즈 토핑은 내 맘대로 올리브 떨어뜨리지 마세요 피자 이름도 내 맘대로 피자 플로렌스 오븐에 넣어 잠시 뜨면